ครับ แคว้นล้านนาโบราณนั้นมันกว้างใหญ่ไพศาลนะครับ นับตั้งแต่สุโขทัยนะครับ มา ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาเมืองจีนปู๊นนะ หันก่อ มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่น ไตยวน ไตลัวะ ไตลื้อ ไตเขินนะครับ ไตยองนะครับ หันก่อ ก็สี่ห้าเผ่าพันธุ์หลักๆ นะครับ หมู่นี้เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะ คืออักขระล้านนานั่นนะครับ อักขระล้านนา กะขะ กะขะงะนั่นนะครับ แต่ว่าสำเนียงก๋านอู้นั้นมันก็อาจจะเพี้ยนกั๋นไปนิดๆ นะครับ แต่ฟังกั๋นฮู้เรื่องอยู่นะครับ ทีนี้มันเถิงบ่าเดี่ยวเนี่ยมันผ่านมา 10 เจ้น 20 เจ้นนะครับ 10 รุ่น 20 รุ่นนั่นแล้วก็หันก่อ ก็ภาษาล้านนาเปิ้นก็ถ่ายทอดมาต๋ามสายของเปิ้นเนาะครับ พอดีมาเถิงป๋ายๆ นี่บ่าเดี่ยวมันโฮะกั๋นไปหมดแล้วนะครับเนี่ย บ่ฮู้เผ่าพันธุ์ใดเป๋นเผ่าใดพันธุ์ใดแล้วนะครับ แหม ก็ส่วนใหญ่แล้วมันผสมปนเปกั๋นไปหมดแล้วนะครับ หันก่อ ก็อันภาษาล้านนาอันเฮาไปหันนะครับ ส่วนใหญ่แล้วมันก็จะเขียนเหมือนๆ กั๋นเนาะครับ แต่มีบางกำนะครับ ตี้เปิ้นเขียนบ่เหมือนกั๋นนะครับ เฮาจะไปฟั่ง เฮาไปหันนะ ไปฟั่งทึกทักเปิ้นว่า เปิ้นเดียวนะครับ ว่าเปิ้นเขียนผิดเขียนถูกนะครับ เฮามาวิเคราะห์ต๋ามหลักภาษาล้านนากั๋นไปก่อนเลยนะครับ อันถ้าเขียนจะใดก็เอาหื้อมันถูกต๋ามหลักภาษาล้านนาก็ใจ๊ได้แล้วนะครับ ก็ถ้าบ่อั้นก็มีหลักฐานโบราณตี้เปิ้นเขียนไว้นะครับ เฮาก็เอามาเปียะมาเตะกั๋นนะครับ ก็ถ้ามาอ้างอิงได้ก็โอเคนะครับ มันก็ว่ากั๋นไปนะครับ ก็โบราณเปิ้นเขียนมาว่าอย่างใด เฮาก็ส่วนใหญ่แล้วเฮาก็จะว่าอย่างอั้นนะครับ หันก่อ ครับ วันนี้เฮาจะมาวิเคราะห์กำว่า สะง้านะครับ หรือสะง้านะครับ จะสะง้าหรือสะง้า มันก็มีเขียนกั๋นปะเลอะปะเตอเนาะ ส่วนใหญ่แล้วก็อันโบราณเปิ้นก็เขียนว่าสะง้านะ สะง้านะครับ มันถ้าหากออกต๋ามเสียงไอ้ภาษาล้านนานะ ไตยวนเจียงใหม่เปิ้นอ่านว่า สะง้านะ สะมันเสียงเอกนะครับ แต่โบราณเปิ้นมักจะเขียนว่าสะง้านะครับ แหม ตั๋วสะมันก็ออกเสียงจัตวานะครับ สะง้านะครับ เฮามาเขียนเลยนะครับ เฮาจะหื้อเขียนได้ก๋ามเสียงสำเนียงไตยวนเจียงใหม่เปิ้นออกว่า สะง้า สะมันเสียงไอ้เสียงเอกนะครับ สะนะครับ สะ อันนี้มันสะหรือยัง เนี่ยหันก่อ อันนี้มันสะครับ มันสะนะครับ หันก่อ มันสะ จะใส่ไม้กะหรือบ่ใส่มันก็สะนะครับ มันสะอยู่แล้วนะครับ สะนะ อันสะแล้วก็สะมันเสียงเอกนะครับ เสียงเอกก็ใส่ไม้ยอไปก็หื้อมันเอกนะครับ หื้อมันเอกฮะ ก็อ่านว่าสะ ได้ไหม สะ นะ อ่านสะ ได้ไหม สะง้านะ สะง้า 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 ง้ามันเสียงตรีก็ใจ๊ตั๋วงะ หันก่อ ง้า ง้านี่มันก็ง้าแล้ว หันก่อ อันนี้อ่านว่าสะง้า สะง้า ต๋ามสำเนียงไตยวนเจียงใหม่นะครับ อันแถมกำแล้วครับ ตี้เปิ้นนิยมเขียนโบราณนะ เปิ้นก็เขียนว่าอย่างอี้นะแม่ อันสะ สะง้า สะง้า อันนี้มันสะนะ ตั๋วสะก็อ่านว่าสะนะครับ สะง้า สะเสียงจัตวานะ ตั๋วหน้ามันสะ มันเสียงเอกนะ หันก่อ ตั๋วหลังมันสะง้า สะง้า มันเสียงจัตวานะ ตั๋วหลัง หันก่อ ไอ้ง้านี่มันเหมือนกั๋นนะ มันเสียงตรีนะครับ สะง้า สะง้า หันก่อ มันก็แล้วแต่นิยมชมชอบนะครับ ใผจะเขียนแบบใดก็ได้ มันก็จะเอาสะง้าหรือสะง้า มันก็สุดแล้วแต่นะครับ มันก็ใจ๊ได้ทั้งนั้น ใจ๊ได้ทั้งกู้นะครับ ทีนี้มันก็ มันยากนะครับ มันจะยากต๋อนตี้ว่าเฮาจะไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนั่นนะครับ ภาษาล้านนาของเฮาเป๋นภาษาตี้มันต๋ายแล้วนะครับ มันคนเปิ้นเฮียนฮู้มันมีน้อย อ่านออกเขียนได้นะครับ เวลาเฮาจะไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยเนี่ย เฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาเทียบเคียงนะครับ ตี้เปิ้นฮ้องว่าปริวรรตนั่นแหละครับ ผมเองเนี่ย ผมได้ใจ๊หลักก๋านนะครับ ของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ ก๋านตี้จะเอาภาษาไทยอะมาสะกดเขียนเป๋นอักษรธรรมล้านนาเนี่ย ก็กระทำได้อยู่สามรูปแบบนะครับ หรือสามแบบนั่นนะครับ แบบตี้นึ่งเนี่ย เปิ้นจะเอาไว้บันทึกนะครับ หลักศิลาจารึกหรือเอกสารสำคัญสำคัญในโบราณนะครับ หันก่อ เปิ้นจะเอาอักษรไทยเนี่ยมาเทียบเอาทุกอักขระในของภาษาล้านนาเนี่ย ทุกไม้อะ ทุกอักษร ทุกเครื่องหมายนะครับ หันก่อ ก็เปิ้นเอามาหมดนะครับ ตี้เปิ้นเขียนในไอ้หลักศิลาจารึกนั่นน่ะ เปิ้นเอาออก มีอันหยัง เปิ้นเอาออกมาหมดนะครับ เปิ้นจะเอามาเทียบ เอามาหมดนะครับ หันก่อ อันนี้มันยุ่งยากนะครับ เฮาบ่อู้เถิงแล้วก็เฮาบ่ได้ใจ๊นะครับ เฮามาใจ๊ตี้แบบตี้สองนี่นะครับ แบบตี้สองนี่เปิ้นบอกว่าอย่างอี้นะครับ หื้อยืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนาตังบนเนี่ยนะครับ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ บางครั้งไม้หรือสระเนี่ย ของไทยของล้านนาเนี่ยมันบ่ตรงบ่ตัดกั๋น ก็คือมันบ่เหมือนกั๋นนั่นแหละครับ หันก่อ บางตั๋วนะ บางกำ มันบ่เหมือนกั๋น ก็สามารถบูรณะกำศัพท์ได้นะครับ หื้อหน้าต๋ามันออกแบบไทยๆ นะครับ แต่เวลาอ่านนั้น ต้านจะต้องนึกว่าอันกำเหล่านั้นเป๋นอักษรล้านนานะครับ คนอื่นๆ ทั่วไปบ่สามารถเข้ามาอ่านได้นะ อย่างเช่นตั๋วนี้หันก่อ อันตั๋ว ต้านหันว่าเป๋นสอเสือนะครับ อันนี้ต้อง เวลาอ่านนะ ต้านต้องนึกว่าเป๋นตั๋วสะนะครับ หันก่อ อ่านเป๋นภาษาล้านนา มันต้องเป๋นตั๋วสะนะครับ หันก่อ เวลาอ่านนั่นเราไปอ่าน เพราะฉะนั้นคนอื่นนี่มันอ่านแล้วมันจะผิดเพี้ยนสำเนียงนะครับ คนทั่วไปเนี่ยจะต้องไปอ่านแบบตี้สามปู๊นนะครับ เดี๋ยวเฮาค่อยอู้กั๋นไอ้เรื่องแบบตี้สามนะ เฮามาดูแบบตี้สองเลยนะครับ เอาสอเสือเนี่ยมาเทียบเป๋นตั๋วสะเนี่ย ไม้เยาะนะครับ ไม้เยาะกับไม้เอกนะครับ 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 ไม้เยาะ ไม้เยาะกับไม้เอกนะครับ ตั๋วสะ ไม้กะ ไม้กะเนี่ยกับสระอะ หันก่อ ได้แล้วหันก่อ เทียบมาอย่างอี้นะ เทียบมาอย่างอี้นะครับ สะ ง้านะครับ ง้า ง้า ง้ากับตั๋วงะนะครับ ตั๋วงองูเทียบตั๋วงะ ไม้ขอจ๊างกับไม้โทนะครับ ไม้ก๋ากับสระอา ได้แล้วนะครับ สะง้านะครับ อันตั๋วตี้สองแล้วครับ อันตี้สองมันสะง้า สะ ตั๋วสะครับ ก็เอายอดสอเสือมาเทียบนะครับ ง้านะครับ ง้า ง้า ง้าก็ตั๋วงะนะครับ ไม้โทนะครับ ง้า หันก่อ สะง้า หันก่อ สะง้า อันนี้มันแยกกั๋นก็ ต้านก็ใส่สระอามาให้หน้อยนะครับ หันก่อ เป๋นสะง้า ถ้าภาษาไทยเปิ้นบ่ใส่แล้วนะครับ เปิ้นจะสะง้าอย่างนี้นะ อันเนี้ยมันเป๋นภาษาปริวรรตแล้วครับ ก็แยกมันเป๋นสองเสียงก็สะง้า แยกอย่างเงี้ย สะง้า แยกอย่างเงี้ย อันนี้มันสะง้า อันหลังมันสะง้า หันก่อ ก็เนี่ยมันก็เทียบได้อี้นะ คนทั่วไปก็บ่สามารถเข้ามาอ่านได้นะ อันนี้เป๋นภาษาปริวรรตแล้วครับ เปิ้นเทียบเคียงมานะครับ เทียบเคียงมาจากไอ้ภาษาล้านนา ถึงแม้ว่าจะมีบูรณะกำศัพท์ได้ มันก็ได้ระดับนึ่งนะครับ ได้ระดับนึ่ง อันเปิ้นเขียนอย่างอี้อะ เพื่อต้องก๋านว่าอันภาษาล้านนาตังบนปู๊นเปิ้นหายไปนะ เปิ้นก็จะเอาภาษาปริวรรตแบบตี้สองเนี่ย ปริวรรตกลับไปเป๋นภาษาล้านนาตังบนปู๊นได้ หันก่อ ก็เปิ้นจุดประสงค์เปิ้นแค่นี้นะ เปิ้นบ่หื้ออันคนอื่นทั่วไปได้อ่านแล้วครับ คนตี้จะอ่านได้ก็คือคนตี้เฮียนภาษาล้านนามาเต้านั้นนะครับ อ่านต๋ามหลักภาษาล้านนานะครับ คนตี้บ่เฮียนฮู้ภาษาล้านนามาก็หื้ออ่านในแบบตี้สามปู๊นนะครับ อันแบบตี้สามนั้นเปิ้นบอกว่า หลักก๋านเปิ้นบอกว่า ฟังเอาเสียงภาษาล้านนาตังบนปู๊นนะครับ เปิ้นว่ามาจาใดนะครับ ก็เอาภาษาไทยเขียนไปจานั้นนะครับ บ่ผ่อหื้อก็ได้นะครับ หลับต๋าอย่างนี้นะครับ เฮามาฟังเลยนะครับ กำแรกเปิ้นว่า สะง้า สะง้า เฮาเอาภาษาไทยสะกดเขียนแล้วนะครับ อันนี้มันสะหรือยัง สะแล้วหันก่อ ภาษาไทยเปิ้นอ่านว่าสะ หันก่อ ได้แล้วหันก่อ บ่ต้องไปยุ่งอะหยังเปิ้นแล้ว ไม้เยาะไม้เยอะ บ่ต้องไปใส่แล้วนะครับ ไอ้แค่นี้มันก็สะแล้วนะครับ สะง้า ตั๋วง้านี่มันก็เอางองูเขียนนะครับ ไม้โทเนี่ย ไม้กะ สระอา หันก่อ ก็ได้เลย หันก่อ เสียงตี๋นะ ง้าเนี่ย หันก่อ สะง้า หันก่อ สะง้า หันก่อ อันตั๋วหลังแล้วครับ อันตั๋วหลังเปิ้นว่า สะง้า สะง้า มันเสียงจัตวาแล้ว สะเนี่ย ต้านเขียนอี้ได้ยัง มันสะยัง มันบ่สะครับ มันบ่สะ คือมันสะแล้วก็มันเสียงจัตวาเนี่ยได้ครับ ก็ใส่ไม้จัตวาบ่เนี่ยก็ หันก่อ ใส่ไม้จัตวา ถึงแม้ว่ามันจะผิดหลักภาษาไทยอะหยังนิดๆ หน่อยๆ ก็เฮาบ่สนใจ๋แล้วนะครับ เฮานึกว่าเฮาจะเอาภาษาไทยเนี่ยมาเทียบเขียนปริวรรตนั่นแหละครับ ปริวรรตเขาเปลี่ยนแปลงเนี่ย ดัดแปลงหื้อมันได้ต๋ามเสียงล้านนานะครับ ก็หื้อได้เสียงจัตวา ก็คือใส่ไม้จัตวาเข้าไป สะนะครับ อันนี้สะแล้วนะครับ สะง้า อันมันสะแล้วนะครับ สะง้า ง้าก็เสียงตี๋ก็ใส่ตั๋วง้าเนี่ยนะครับ ตั๋วง้านี่มันง้าอยู่แล้ว หันก่อ สะง้า อันตั๋วแรกมันอ่านว่าสะง้า หันก่อ หันก่อ อันแบบตี้สองแล้วครับ อันแบบตี้สองเปิ้นต้องเป๋นคนเฮียนภาษาล้านนามาอ่านนะครับ อันคนทั่วไปบ่สามารถอ่านได้นะครับ อันเปิ้นก็จะอ่านว่าอย่างอี้นะครับ สะง้านะครับ ตั๋วหลังเปิ้นอ่านว่าสะง้า สะมันจัตวาแล้วครับ สะง้า หันก่อ อันตั๋วภาษาปริวรรตแบบตี้สามเปิ้นอ่านว่าอย่างอี้เนี่ย คนทั่วไปเปิ้นก็อ่านว่าสะง้า อันตั๋วหลังเปิ้นก็อ่านว่าสะง้า หันก่อ ก็ต้องอ่านอย่างอี้นะครับ หันก่อ อันภาษาล้านนาเปิ้นก็เขียนได้อยู่สองแบบอี้นะครับ สะกดเขียนได้แล้ว มันได้อยู่สองแบบเนี่ย ถ้าจะเอาสะ เอาสะตั๋วอันจัตวาเปิ้นก็เขียนแบบตั๋วหลังนี่นะครับ หันก่อ ถ้าจะเอาสะหื้อมันเป๋นเสียงเอกก็คือสะ อันนี้มันก็เอาตั๋วหน้านี่ก็สะง้า หรือสะง้า ต้านมักชอบเสียงไหนต้านก็เอาไปเขียนเอาคนเดียวนะครับ ก็ผมก็วิเคราะห์หื้อดูแล้วนะครับ ต๋ามหลักภาษาล้านนานะครับ ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ